평균 크기 1cm에서 펼쳐지는 가장 작은 예술. 화려한 색으로 칠하고 다양한 무늬의 향연이 펼쳐지는 공간. 과연 어딜까요? 네, 맞습니다. 바로 손톱이고요. 손톱은 네일 아티스트의 캔버스랍니다. 손톱 관리에 관심이 많아지다 보니 네일 아티스트에 대한 관심이 높아지고 있습니다. 이곳은 강남에 위치한 한 네일샵. 손톱에 대한 관심은 이웃나라 일본뿐 아니라 서양도 마찬가지라고 합니다. 국제적인 네일 아티스트인 만큼 트로피도 화려하네요. 그럼 네일 아티스트를 만나볼까요? 안녕하세요, 여러분. 저는 최경희라고 합니다. 누구나 손톱을 관리할 수는 있겠지만 예술적으로 손톱을 화려하게 장식하기란 쉽지 않을 것 같은데요. 네일 아티스트는 과연 어떤 사람이 할 수가 있는 걸까요? 자기가 이제 확실하게 시작을 해야 되는데 나는 아트를 못해서 이걸 할 수 있을까요? 이렇게 생각하시는 분들이 있어요. 근데 이거는 시간을 두고 꾸준히 반복 복습을 하면은 누구든지 할 수 있는 가능성이 있어요. 그래서 그런 거에 대한 어려움은 전혀 없을 거라고 보여집니다. 사람의 몸 어느 곳이나 중요하지 않은 곳은 없겠지만 손톱이야말로 그 사람의 색깔을 나타내주는 곳이기도 합니다. 특히 여자들에겐 더욱 그렇죠. 섬세한 부분을 건드려주는 것인 만큼 그 준비도 철저해야 할 것 같은데요. 그렇다면 배울 것도 많고 연습해야 할 것도 많으려나? 네일 아티스트가 되려면 어떻게 준비를 해야 하죠? 네일 계통에 관심이 있거나 또는 뷰티 분야에, 미용 분야에 관심이 있으시다면 지속적으로 공부하고 연습하셔서 그 해당 분야를 찾아서 대회도 나가고 또 고등학교 때 여러분들이 실력 쌓기 할 때가 가장 좋을 거라고 생각해요. 그렇게 해서 본인이 원하는 것을 얻어간다면 대학교 가기도 쉽고 여러분들이 직업인으로 나설 수 있는데 가장 적합한 그런 계기가 되지 않을까 생각합니다. 갈수록 각광받는 뷰티 관련 직종들, 아름다움을 추구하는 인류의 소망들을 이루어주는 직업. 우리나라를 대표하는 네일 아티스트가 되기까지 노력을 들어볼까요? 실력 있는 네일 아티스트가 되려면 어떻게 해야 할까요? 난 이 정도에서 됐어 라고 생각하시지 말고 이거는 굉장히 손에서 놓으면 그만큼 기술이 스탑되는 거기 때문에 끊임없이 자기 개발을 위해서 노력해주는 어떤 그런 분들이 계셨으면 좋겠어요. 그래서 실제로 저는 아직도 대회를 나갑니다. 손톱 위에 펼쳐지는 가장 작은 예술 네일 아티스트. 때로는 얼굴을 꾸미는 화장보다 더 큰 아름다움의 시작인지도 모르겠습니다.